และเฮ็ดไปเรื่อยๆ พวกนี้ส่ง พวกนี้อยู่ไสก็บ่อึดอยากดอก สิเว้าอีกแบบหนึ่งจั่งว่า เป็นเหตุแห่งการเกิดโภคทรัพย์ เข้าใจบ่ล่ะ เหตุแห่งการเกิดโภคทรัพย์ โอ้ย สิไปนั่งหลับหูหลับตาอยู่หั่นสิได้กินหยัง เขาว่า ได้หลายกว่าสูพุ้น บ่เฮ็ดหยังล่ะ กูเฮ็ดแต่ในฮูดังกูนี่ อิหยังต่างๆ ต่างนานาไหลมาในฮูดัง นั่นแหละ จั่งบอกว่าอยู่ในลมหายใจเข้า ลมหายใจออกนี่ บางลมหายไปมั่ง ก็ขึ้นอยู่ในอาการปีติ ในส่วนอุณาโลมเฮามั่ง เฮาเอาไว้นี้ เฮาบ่เอาไว้หม่องอื่น จั่งเร็ว จั่งซี้ เดี๋ยวมันก็ปีติก็หายไปนั่น ก็เกิดแต่ปัสสัทธิบัดนี้ มาเกิดความปัสสัทธิสงบเย็นว่าง ว่างเฉย อันใดอันนี้กระทบ อันนั้นอันนี้ เห็นนั่นเห็นนี่ มันบ่คิดบ่นึกไปเด้ เนี่ย ไปอยู่จั่งซั้นล่ะ บางมื้อร่างกายสิเจ็บปวดป่วย เข้าเลย เข้าฌานเลย เข้าไปตัวสี่ ดับระงับ ดับสังขารเบิดทุกอย่างเลย เนี่ย เข้าไปแล้วก็ออกมาทรงไว้ เนี่ย ไปจั่งซี้ ได้เฮ็ดอยู่ซ้ำนี่หนึ่ง นั่นแหละ เรียกว่าเหตุแห่งความเจริญโภคทรัพย์ ได้มาโดยสุจริตซ้ำแหม บ่ได้แม่นได้มาโดยคิดอยากได้เด้ ได้มาโดยเขาอยากให้ บ่แม่นได้มาโดยไปหาขอ เข้าใจบ่ล่ะ มันก็มาเองนั่นแหละ สิว่ามาเอง มาเองอะนะ ความลับ ความลึกลับ บ่แม่นความลับดอก เรียกว่าเหตุของการที่มา คนผู้นั้นเกิดบุญอย่างใหญ่ ยิ่งมีความสงบมากเท่าใด แสงสว่างที่ออกภายในรอบกายของเฮายิ่งกว้างออก กว้างออก โดยปกติเฮาก็ว่าหนึ่งอยู่แล้ว บัดนี้โดยการคิดนึกเพื่อให้มันออกไปอีก แล้วแต่เฮาสิกำหนดไป กำหนดไป บ่มีประมาณเลยก็ได้ สรรพสัตว์ทั้งหลายทุกหมู่เหล่า ไม่มีที่สุด ไม่มีประมาณ ไปเลย ขนาดนั้นก็ได้ และถ้าผู้ใดอันเล่นอยู่ในนี่ มันสิรู้จักเองดอก พวกบ่ทันได้เฮ็ด มันบ่รู้จักหยังดอก หาเถอะหน้า หาอยู่หากิน หาเข้าไป หาคักๆ หาแล้วก็ฉิบหายเมื่อภายหลัง พวกนี้บ่ได้หา แต่ว่ามีมาเอาเอง เยอะแยะ ยังบอกว่า เหตุแห่งการได้มาซึ่งโภคทรัพย์ เครื่องนุ่งห่มก็ตาม ยารักษาโรคก็ตาม อาหารเงินทอง หรือที่อยู่อาศัย ตลอดทั้งเครื่องอำนวยความสะดวก มันสิมาเอาเองดอก เทวดาทั้งหลาย อินทร์พรหมทั้งหลาย หรือแม้หมู่เปรต ได้บุญส่วนนี้แล้ว ไปเกิดเป็นเทวดาก็มี เกิดเป็นคนก็มีนะ ขึ้นไปสู่พรหมโลกก็มี เขาเห็นบุญคุณ จักว่าล่ะ เขาเห็นบุญคุณปุ๊บ ญาติกูอยู่ไสนอ ญาติกูอยู่ไสนอนี่ เบิ่งแล้ว โอ้ ญาติกู ผู้ใดใกล้ชิดกว่า ก็สิสัมพันธ์กับผู้นั้นก่อน ไปสะกิด สะกิด สะกิด เข้าฝัน ก็ว่าไป หรืออันใดอันหนึ่งที่เฮ็ดให้เป็นเหตุให้มา เนี่ย มาแล้ว ก็อยากถวายของ ทานเงิน ทานนั่น ทานนี่ นี่แหละมันมาแบบนี้ มาแบบบริสุทธิ์เด้ เพราะว่าเฮาบ่ได้อยากได้ จักว่า หนึ่ง เฮาก็รับเอาโดยความบ่อยากได้ สอง เขาก็อยากให้ด้วยใจบริสุทธิ์ นี่แหม เลยบอกว่ามันมาแบบนั้น แล้วก็บ่ได้มีความคิดว่าสิอยากได้หยัง ผู้ใดเอาหยังมาทานก็วางไว้หั่นละ วางไว้หั่นละนะ ในที่สุดท้ายมา โอ้ มันหลายเข้าแล้ว เขาเฮ็ดจั่งใดหนอ กระจายประโยชน์ต่อสาธารณชนตั๊ว กระจายประโยชน์ ผู้ใดผู้ใดมาก็ได้รับประโยชน์ อันนี้แหละผู้ใดว่ามันน้อยล่ะ ประโยชน์หนึ่งคือประโยชน์ตน ทำจิตสงบตั้งมั่น เกิดสมาธิ เรียบร้อยแล้ว บุญตัวนี้แผ่ออกไปเอง แม้พวกเจ้ากรรมนายเวร มาร แปลว่าผู้ฆ่าความดี ผู้ขวาง ผู้ขัด ผู้ฆ่า ไม่อาจสามารถทำอะไรบุคคลผู้เป็นเช่นนั้นได้ ต่อมาหมู่เทพเทวดาอินทร์พรหมทั้งหลายย่อมอยู่ใกล้ แม้มนุษย์ก็อยากอยู่ใกล้ บ่ว่าคนบ่ว่าสัตว์ เลยเป็นที่รักของหมู่เหล่าเทวดาและมนุษย์ทั้งหลายตลอดทั้งสรรพสัตว์ หมูหมากาไก่เป็ดนก อยากมาอยู่นำเด้ มันแปลกว่าล่ะ มันมาได้จั่งใดซั่น แม้นญาติของเทวดาทั้งหลายเหล่านั้นไปเกิดเป็นหมูเป็นหมา ไปเกิดเป็นไก่ ไปเกิดเป็นนก ไปเกิดเป็นแมว เป็นหยังก็แล้วแต่เนี่ย มันอยากมาอยู่นำเด้ นั่นแหละ นี่แหละเหตุของการมา อีกามันก็มา อีกาก็มาเด้ เป็นซั่นเด้ มันบ่ได้มาโดยมีเหตุบังเอิญว่ามันมีอาหารมากเด้ หม่องอื่นก็มีมากแล้วมันก็บ่มา นั่นแหละ มันเป็นการเชื่อมต่อกัน เทวดา อินทร์พรหมทั้งหลาย บางทีเทวดาไปเห็นแม่เจ้าของ รู้จักบ่ พวกอยู่สูงเขาเห็นพวกอยู่ต่ำเด้อ พวกอยู่ต่ำบ่เห็นพวกอยู่สูง เทวดาไปเห็น โอ้ย แม่กูไปเกิดเป็นกา เฮ็ดจั่งใดหนอสิได้อยู่หม่องสุขสบาย พอได้มีความเชื่อมต่อเอา พอได้ตาเห็นพระมั่ง ได้ตา หรือได้สัมผัสความรู้สึกในพระองค์นี้แน่นอน จั่งซี้ เขาก็สะกิดกันมาเอง ไหลเข้ามา ไหลเข้ามา ได้รับซึมซาบอานุภาพแห่งความ เรียกว่าส่วนบุญ ส่วนความสงบนั่นแหละ มันก็เป็นไปของมันเองนั่นแหละ อย่างน้อยๆ เขาเห็นเขาก็เริ่มซึมซาบ จำภาพติดตา จักว่าลักษณะนั้น บ่ว่าหมา บ่ว่านก สิว่าอีหยังที่เฮาเข้าใจว่าเป็นสัตว์ร้าย งู เฮาเข้าใจว่าเป็นสัตว์ร้าย บ่ได้ร้ายเด้ เฮาเด้มันร้าย จักว่าล่ะ แม้แต่งูก็มา ธรรมดาบ่ งูก็งูดีๆ นี่ละ บ่แม่นงูผีงูสางหยังดอก มันสัมผัสได้นั่นแหละ บางที่ว่าเทวดาอินทร์พรหมทั้งหลาย บางที โอ้ย พ่อกู โอ้ย แม่กู ญาติกู ลุงกู ผู้มีพระคุณกู ไปเกิดเป็นสัตว์เดรัจฉานอยู่หั่นอยู่นี่ ก็ไปหาวิธีป้องมา สะกิดมานั่นแหละ จักว่าล่ะ มันอยู่นี่ได้รับความซุ่มเย็น ปลอดภัย บ่มีอันตราย จั่งซั้นตั๊ว แต่ว่าเฮานั่นผู้บ่รู้จักหยังก็ย้านตกใจฆ่ามันซ้ำก็มี จั่งซั้นเด้ ซั้นสิว่าบ่ นอนอยู่ดีๆ ขึ้นมาเกี่ยวกูนี่ละ ด่า กูก็ตื่นเป็นอยู่เด้ว่า หังบ่ฮ้ายมันดอก ตื่นซื่อๆ มี นอนลงให้เลย ทับมันเลยก็มีเด้ เอ้า มาแต่ยามใดว่านะ จั่งซั้น นั่นแหละ อานุภาพของการทรงฌาน เจริญฌานนะ เฮาก็อาศัยสติปัฏฐานสี่นั่นแหละ โดยการเพ่งเข้าไปสู่ลมหายใจ อยู่กับมัน เฮ็ดกับมัน เป็นกับมัน